신바 거기서 오줌 싸? 오줌 싸고 와. 라이트 시킬까? 머리 목욕하니까 얼마나 깨끗해졌어. 왜 그러는데? 어? 보라 왜 그러는데? 참 희한하네. 머리야 목욕하니까 깨끗해졌어. 이뻐졌는데? 머리야. 아이고 참 희한해. 여기 보라도 희한해. 야 진짜 참 오줌 오래 싼다. 야 역시 신발 똥까지 싸네 여기다가. 니들 집 얼른 저거 얼른 해줘야 되는데. 신바 오늘 한 바퀴 돌고 와서 똥 다 쌌으면 이리 와. 똥 다 쌌어? 이리 와. 이리 와. 다 쌌으면 이리 와. 어딜 가? 이리 와. 이리 와. 괜히 아빠한테 가서 혼나지 말고 이리 와. 들어가. 이리 와. 똥 쌌으면 들어와. 이리 와. 아유 이뻐라. 똥 싸고 좀 싸고 왔어. 아유 이뻐라. 아유 이뻐라. 어떻게 이렇게 이쁠까? 응? 어떻게 이렇게 이뻐? 자, 목 한번 대자. 이리 와. 아유 착해라. 가만 있어봐. 가만 있어봐. 응. 가만 있어. 아유 씨 잠깐만. 이뻐. 야 얼마나 착해요. 똥 싸고 오줌 싸고 와서 자기 자리에 따고는. 응? 이러면 풀어줄만 하지. 아휴 온 사방팔방으로 뛰댕기면 어떻게 풀어줘. 그치? 응? 너 고양이 물었어 안 물었어 그때? 응? 고양이 물었어 안 물었어? 안 물었지? 응? 물려 그러는데 막 도망간 거지. 그지 신바야? 한 번 더 내려가면 혼나. 어? 에이. 자야지 또. 남들 출근하는 시간에 또 자야 돼. 응? 놀아 여기서. 놀아. 놀아. 어디로 갔을까? 먹자는 어디로 갔을까? 이렇게 안 보이지? 참. 우리 설아 보실래요? 설아. 여기 딱 누워서 보라 자리를 꿰차고 이제 풀어줘도 돼요. 이제 도망 나갈까봐 못 풀어주는 거지. 이제 문 개방해놔도 됩니다. 자, 쟤는 맨날 한다 그리고 못한 게 여기 와이어 줄. 에이 참. 오늘은 기필코 여기다 와이어 줄을 연결해서 그래 오늘 어차피 근자리에 가서 단열재랑 사다가 해야 되니까 와이어 줄을 사갖고 와야 되겠다. 그래야 되겠어. 야 근데 이 난장판은 누가 이렇게 해놓은 거니 보라야? 머리하고 둘이 해놓은 거지? 응? 니네 둘이 저렇게 이게 난장판을 해놨어. 이 비닐은 바람이 좀 찬바람이 불어야 제 역할을 하는데 저 뒤에는 지금 치다가 그냥 세워놨어요. 안 치고. 뭐 하는 거야 이것들아 또. 세 마리가 아주 그냥 잘 놀다. 똥밭에서 굴르지 말고 비슷비슷하다. 이제 워리 등치나 뭐 보라 등치나. 놀다 분리하면 자꾸 저 으르렁대고 쟤.
월이야, 언니가 가르쳐 주는 거 잘 배워. 다니 언니가 가르쳐 주는 거. 아, 이렇게 누워서 하라고요? 이렇게 누워서 하라고요? 아니, 누워서 하면 안 되고 어딜 보는지 잘 배워. 보라야, 너는 안 가르쳐 주니? 보라의 전술을 월이한테 가르쳐 주면 월이한테 당할까봐 안 가르쳐 주나? 월이가 이 앞다리하고 뒷다리 사이도 길죠. 다리도 길고. 얼마나 클래는지 참. 월이야, 월이. 참 희한하게 생겼다. 이렇게 보니까 또. 이 지랄들 좀 봐요. 아주 아이고. 눈이나 왔으면 좋겠다, 야, 얼른. 아, 참, 여기 평상도 짜야 되는구나. 보라가 점점 탄탄해지네. 다부식. 보라 발정. 야, 그게 무슨 의미일까? 지금은 아니에요. 보라가 발정이 끝난 것 같아. 아닌 듯, 긴 듯, 아닌 듯. 저 자식 저 방구 끼고 갔어요 지금. 소리 들었죠? 삑 하고. 다니야, 너랑 나랑 이제 방구 텄냐? 털 좀 봐. 월이, 월이야, 털 좀 봐. 야, 이 머리에 얼굴통에 긴 털만 없으면 좀 약간 더 지금 안 예쁘다는 건 아니고 더 예쁠 것 같은데. 여기 평상을 만들어 주는 게 맞네. 얘네가 여기서 저기서 지금 다 깔고 자는 거 보면, 네, 여기다 만들어 줘야죠. 그래야 이제 비 와도 좀 덜 차갑지? 보라, 다니야, 방이 따뜻해져야 들어가지. 나도. 이리 와, 보라, 눈물 좀 닦아줄게. 이리 와봐. 아이고, 좀 보라 좀 닦아줄게. 아이고 참. 야, 나오겠어 이놈아. 알았다. 들어가. 들어가. 이리 와. 아이고, 이리 와봐. 아이고, 이리 와봐. 눈물 좀 닦아줄게. 월이 뒷다리를 무네. 어디서 배웠어, 월이야? 아주 가만히 좀 있어, 좀. 아유, 참. 목도 물고. 야, 다니 언니가 마루타네. 보라한테 못하겠고 다니한테만 그렇게 하는 거지. 여기를 더 떼야 돼. 이게 이렇게 밀다가 이게 터져 나오겠어. 아이고, 이놈아, 들어가라고. 야, 고라니, 들어가 너. 아이고. 월이, 이 샘이 많아서 그래. 얘가. 월이야, 월이만 이뻐해주면 또. 월이, 이리 와봐. 월이, 발. 어휴, 발 좀 봐. 다니보다 더 커, 발이. 그래도 일하고 와서 이렇게 개들하고 이렇게 노는 것도, 저 안에 들어가서 안 놀고 밖에서 이렇게 보고 있는 것도 참 괜찮아요. 이것도
너무 많아서 문제야. 근데 저는 개를 키우셔도 진짜 한두 마리 정도지 이렇게 많이 키우지 마세요. 특히 가정집에서는 더해요. 저야 뭐 언제 또 뭐 많이 키워봤고 하니까. 그런데 너무 많이 키우면 일이 많아서 힘들어요, 진짜로. 여기에 뭐 올인을 하면 아유 뭐 더 키울 수도 있지. 근데 또 일을 다니면서 하기는 이 숫자가 적은 숫자는 아니야. 역시 개를 키우려고 계획하시는 분들도 숫자를 많이 늘리시면 안 돼요. 진짜로 힘드세요. 그렇게 하다가 귀엽다고 한 마리 두 마리 입양하다가 나중에 힘드니까 이제 한 해 13만 마리 이상이 버려지게 되는 거지. 강아지 때는 이쁘니까. 그래서 항상 이 십몇 년을 내가 케어해 줘야 된다라고 생각을 했을 때 잘 생각해보고 입양하시고 키우려고 마음을 먹어야지. 그냥 이쁘다고만 했다가 개 숫자 늘리면 절대 안 됩니다. 아유, 다니 참 이쁘다. 어리야. 다니 들어가. 이제 들어가. 나도 들어갈래. 나도 들어가서 한숨 자야지. 들어갈래. 들어갈래. 들어가자. 이따 봐. 이따 보자. 내가 쓰레기 청소를 얼른 해야지. 쓰레기 청소를 얼른 해야지. 번개 어디 갔니? 번개 저 자식은 꼭 내 차 바퀴에다 오줌을 싸더라. 응? 알았어. 월요일날 비 온대는데 얘네를 일요일날 집어넣어야 되네. 그래, 한번 넣어서 한번 반응을 한번 보자 또. 자, 월요일날 보자. 너 어디 갔다 왔어? 응? 번개 어디 갔다 왔어? 나 들어갈 거야. 낑낑대지 마 너. 아주 그냥 맨날 한에서 채워놓을 수가 있어 너. 왜 어쩌자고. 그래서 이제 안 짖네. 보라가 끝나긴 끝났나 보다. 자, 여기서 자. 또 찡찡대. 만져달라고? 그래, 만져줄게. 만져달라는 소리였어? 그래. 자, 이제 나 들어간다. 더 만져줘? 알았어. 아이고 참. 어우, 야, 너 눈빛이 파란 빛나니까 그냥 멋있다. 응? 우리 번개 멋있어. 자, 들어갈게. 여기서 자. 여기 깔아놓은 데서 자. 이것들은 이것들은 나 참나 3-4번이야. 바닥에서 이렇게 자는지 몰라요. 단열재 깔아줘도. 자식이 여기다 또 오줌을 싸갖고 이 단열재다가 너 건들지 마. 발로 발 이게 지금 제가 이 건축 현장에서 쓰던 거를 주워온 건데 살려고 보니까 비싸더라고 저게. 의외로 참.